নর্থ ইষ্ট বিহু সমূহ দর্শকক স্বাগতম জানাইছো। মই উৎপল শইকীয়া। প্রধানমন্ত্রী নরেন্দ্র মোদিয়ে পরীক্ষা শিক্ষার্থী সকলে যে পরীক্ষাত নিঃসংকোচে যে বহিব পারে কোনো যাতে শঙ্কা নহয় তার কারণে প্রতি বছরে পরীক্ষা পে চর্চা যেটো এটা কার্য করে আহিছে যোৱা দুটা বছর কোভিডর কারণে এই প্রোগ্রামটো কৰিব পৰা হোৱা নাছিলে, কিন্তু এই বছর অহাকালির পৰা এই প্রোগ্রামটো আৰম্ভ হব। তার মূলতে এটাই কারণ হল যে পরীক্ষার্থী সমূহে পরীক্ষাত বহুতে যাতে কোনো ধরনের শঙ্কা নহয়, কোনো ধরনের সংকোচ অনুভব নকৰে, নিঃসংকোচে খোলা মনে যাতে পরীক্ষাত বহিব পাৰে তার কারণে প্রধানমন্ত্রী নরেন্দ্র মোদিয়ে সকলো বিদ্যালয়লৈ এই নির্দেশনা জারি করেছে। মই বর্তমান উপস্থিত আছো ঢিঙৰ জোৱাহৰ নবোদয় বিদ্যালয়ত, আর মোর আছে জোৱাহৰ নবোদয় বিদ্যালয়ৰ অধ্যক্ষা প্রধান অধ্যক্ষা। মই পোনে পোনে তেখেতৰ ওচৰলৈ যাবলৈ চেষ্টা কৰিম, তেখেতৰ পৰা কিছু কথা লবৰ কাৰণে মই চেষ্টা কৰিম। হয়, এ যে নরেন্দ্র মোদী কা যে কার্যক্রম হে পরীক্ষা পে চর্চা এ দো সাল সে মতলব বন্ধ হুয়া থা কোভিড কে লিয়ে, আব এ কার্যক্রম কাল শুরু হনে ওয়ালা হে, আপ দিন জওয়াহর নবোদয় বিদ্যালয় কা অধ্যক্ষা হে, প্রিন্সিপাল হে, ক্যা বলনা চাহেঙ্গে আপ? ये पिछले दो सालों से कोविड के कारण ये कार्यक्रम नहीं हो पा रहा था। ये पांचवा संस्करण है परीक्षा पे चर्चा का, माननीय नरेंद्र मोदी जी के द्वारा कल यानी 1 अप्रैल 2022 को दिल्ली के तालकटोरा स्टेडियम से इसका सीधा प्रसारण किया जाएगा विभिन्न चैनलों के माध्यम से। और इस कार्यक्रम का मुख्य उद्देश्य ये है कि बच्चे जो परीक्षा के कारण तनाव में आ जाते हैं, उनके अभिभावक तनाव में आ जाते हैं, हम सभी अपने जीवन में प्रतिदिन अगर देखा जाए तो किसी न किसी परीक्षा से गुजरते हैं, और एक स्वाभाविक हमारे अंदर भय, जब तक वो परीक्षा नहीं हो जाती है, एक भय या तनाव बना रहता है। तो इस कार्यक्रम का उद्देश्य यही है कि हम तनाव रहित होकर के हमारे विद्यार्थी जो हैं वो परीक्षा दें और सफल हों। तो आप सभी चैनल वालों से मेरा ये अनुरोध है कि इस कार्यक्रम का जितना हो सके प्रचार प्रसार करिए ताकि हमारे जनपद के सभी विद्यार्थी इससे लाभान्वित हो सकें। धन्यवाद। হয়, নিশ্চয়কৈ ক'ব লাগিব যে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ এই যি শলাগ ল'বলগীয়া এক কাৰ্য, পৰীক্ষাত বহিবৰ কাৰণে কোনো যাতে শংকা হ'ব নালাগে, কোনো সংকোচ হ'ব নালাগে, মুকলি মনে যাতে পৰীক্ষা দিব পাৰে, এক সুন্দৰ পদক্ষেপ। যোৰহাটৰ শ্ৰীমন্ত সুন্দৰ সংগীত মহাবিদ্যালয়ত সত্ৰীয়া বাদন, গায়ন, নৃত্য, বৰগীত, চাৰুকলা ইত্যাদি বিভিন্ন বিষয়ৰ 7 বছৰীয়া পাঠ্যক্ৰমৰ নামভৰ্তি চলি আছে। 1 এপ্ৰিলৰ পৰা আৰম্ভ হ'ব পাঠদানসমূহ। আসন সীমিত, সবিশেষ জানিবলৈ যোগাযোগ কৰক 8181814602 নম্বৰত। নৰ্থ ইষ্ট ভিউ, সত্যৰ পক্ষত নিৰ্ভীক যাত্ৰা।